Ἀριστίππος ἐρωταὶ τῆς τί αὐτοὶ περιγέγονεν ἐκ φιλοσοφίας, εἶπε· τὸ δούνασθαι πᾶσι θαρροῦντος ὁμιλεῖν. Ἐρωταὶ τῆς ποτε τί πλέον ἔχουσιν οἱ φιλόσοφοι, εἶπε· ἐὰν πάντες οἱ νόμοι ἀναερεθῶσιν, ὁμοίως βιώσωμεν. Ἐρωταὶ τῆς ποτε τίνι διαφέρει ὁ σοφὸς τοῦ μὴ σοφοῦ, εἶπε· ᾷ εἷς ἀγνωτατόπων τοὺς δύο γυμνοὺς ἀπόστελλον, καὶ ἔσῃ. Ἐρωταὶ τῆς τίνι διαφέρουσιν οἱ πεπαιδευμένοι τῶν ἀπαιδεύτων, εἶπε· ὕπερ οἱ δεδαμασμένοι ἱπποι τῶν ἀδαμάστων. Ἐρωταὶ τῆς τίνα ἐστιν ἁδαὶ τοὺς παῖδας μανθάνειν, εἶπε· οἷς ἄνδρες γενόμενοι χρήσονται. Ἐρωταὶ τῆς οὐπότινος τί αὐτοῦ ὁ υἱὸς ἀμένων ἔσται παιδευτής, καὶ ἐ μηδὲν ἄλλῳ, εἶπεν· ἐν γουν τοι θεάτροι οὐκ ἀθεδήσεται λίθος ἐπὶ λίθῳ. Συνισταντός τινος αὐτοὶ υἱὸν εἶτέ σε 500 δραχμάς· τοῦ δὲ πόντος τοσοῦτου δύναμαι ἀνδράποδον ὧν ἔσασθαι. Πρίω, εἶπε, καὶ ἕξες δύο. Τοῦ θεράποντος ἐν ὁδῷ βαστάζοντος ἀργύριον καὶ βαρουνομένου, ἀπόχε, εἶπε, τὸ πλέον, καὶ ὅσον δύνασαι βάσταζε. Ἐρωταὶ τῆς οὐπο Διονυσίου διατί οἱ μὲν φιλόσοφοι ἐπὶ τὰς τῶν πλουσίων θύρας ἔρχονται, οἱ δὲ πλούσιοι ἐπὶ τὰς τῶν φιλοσόφων οὐκέτι, εἶπε· ὅτι οἱ μὲν ἴσασιν ὧν δέονται, οἱ δὲ οὐκ ἴσασι. Διογένης ποτε λάχανα πλούνων Ἀριστίππον βαριόντα ἔσκοψε καὶ εἶπε· ἐκ ταῦτα ἔμαθες προσφέρεσθαι, οὐκ ἂν τυράννων αὐλὰς ἐθεράπευες; Ὁ δέ· καὶ σύ, εἶπεν, ἕπερ εἴδεις ἀνθρώποις ὁμιλεῖν, οὐκ ἂν λάχανα ἐπλούνες. Εἰς Κόρινθον αὐτοὶ πλέοντι ποτε καὶ χαιμαζομένοι συνέβη ταραχθῆναι. Πρὸς οὖν τὸν εἶπόντα· ἡμεῖς μὲν ὁιδιῶται οὐ δεδοίκαμεν, ὑμεῖς δὲ οἱ φιλόσοφοι δελειᾶτε. Οὐκ γὰρ περὶ ὁμοίας, εἶπε, ψυχῆς ἀγωνιῶμεν ἕκαστοι.